నారాయణీయం దశకం 19. పృతో సునప్తా పృథుధర్మకర్మఠः ప్రాచీన బర్హిర్యువతౌ శతధృతౌ ప్రచేతసో నామ సుచేతసః సుతాన్ అజీజనత్వత్కరుణాంకురానివ పితుః సృక్షా నిరతస్య శాసనాద్ భవత్తపస్యాభిరతా దశాపితే పయోనిధిం పశ్చిమమేత్య సత్తటే సరోవరం సందదృశుర్మనోహరం తదా భవతీర్థభిదం సమాగతో భవో భవత్సేవకదర్శనాదృతః ప్రకాశమాసాద్య పురః ప్రచేతసాం ఉపాదిశ తద్భక్త సమస్తవస్తవం స్తవం జపం తస్తమమీ జలాంతరే భవంతమాసే విశతాయుతం సమాః భవత్సుఖాస్వాదరసాదమేష్యాన్ బభూవ కాలో ధ్రువవన్న శీఘ్రతా తపోభిరేషా మతిమాత్రవర్ధిభిः సయజ్ఞహింసా నిరతోపి పావితः పితాపి తేషాం గృహయాత నారద ప్రదర్శితాత్మా భవదాత్మతాం యయౌ కృపాబలేనైవ పురః ప్రచేతసాం ప్రకాశమాగా పతగేంద్రవాహనः విరాజిచక్రాదివరాయుధాంసుభిः భుజాభిరష్టాభిరుదంచిద తద్యుతిः ప్రచేతసాం తావదయాచతామపి త్వమేవ కారుణ్యపరాద్వరానదాః భవద్విచింతాపి శివాయ దేహినాం భవత్వసౌ రుద్రనుతిచ్చ కామదా అవాప్య కాంతాం తనయాం మహీరుహాం తయా రమధ్వం దశలక్షవత్సరీం సుతో సుదక్షో నను తత్క్షణాచ్చమాం ప్రయాస్యత్యేతి న్యగదో ముదైవతాన్ తతచ్చ తే భూతలరోదినస్తరూన్ క్రుధాదహంతో ద్రుహిణేన వారితాః ద్రుమై చ దత్తాం తనయామవాప్యతాం త్వదుక్తకాలం సుఖినోభిరేమిరే అవాప్య దక్షం చ సుతం కృతాద్వరాః ప్రజేతసో నారదలబ్ధయా ధియా అవాపురానందపదం తథావిధః త్వమీశ వాతాలయనాథ పాహి మాం. హర హర నమః పార్వతీపతయే. హర హర మహాదేవ. సర్వం శ్రీకృష్ణార్పణమస్తు.